안녕하세요. 강가투어입니다. 여름에부터 겨울까지 경운기를 이렇게 밭에다 세워놨는데 이 물통을 내리고 저쪽에 녹차밭에 가가지고 참나무를 좀 베어오도록 하겠습니다. 집에 난로에 땔감이 떨어졌습니다. 경운기 시동이 걸릴란지 모르겠습니다. 도착했습니다. 참나무 군락지가 돼버린 이 밭은 원래 녹차가 무성하게 자라는 녹차밭이었는데 몇 년, 근 10년 상간에 그냥 녹차가 쇠퇴해지고 멧돼지가 노란 모양이에요. 녹차가 자라지를 못하고 있습니다. 이 참나무가 점령을 하는 바람에 녹차가 이 근 30년 다 된 녹차밭인데 이렇게 이 나무를 다 베내야 됩니다. 이 참나무를 다 베내야 차가 이렇게 자라서 전기를 이용한 전기톱입니다. 연기 빼야 안 되겠나? 넘어간다. 나오나. 경운기가 튕겼습니다. 저 가지부터 치고 경운기 백으로
아주 잘 말랐습니다. 네.